교실 현장에서 수업 시간 또는 학급 대면 활동에 잘 사용할 수 있는 툴 킷에 대해서 설명드리고자 합니다. 네, 로그인 없이 회원가입 없이 사용할 수 있고요. 보시는 화면에서 밑에 보면 많은 프로그램이 제공되고 있습니다. 스토어치, 사용 가능하고요. 타이머, 원하는 타이머 시작, 사용 가능합니다. 주사위 던지기, 이렇게 활용할 수 있고요. 동전 던지기 활용할 수 있습니다. 랜덤 뽑기, 모둠 선출 뽑기, 번호 뽑기, 직접 뽑기 같은 기능을 사용할 수 있습니다. 돌림판 돌리기 사용할 수 있는데 돌림판 돌리기 할 때는 이쪽에 원하는 것을 씁니다. 엔터 치고 이렇게 원하는 글자를 친 다음에 엔터를 쳐서 줄로 연결한 다음에 여기서 돌리기 같은 부분을 활용할 수 있습니다. 메모장 활용할 수 있고요. 우리반 효과음, 다양한 효과음을 배경음악이나 효과음을 사용할 수 있습니다. 우리반 소음 측정기 사용할 수 있고요. 그 다음에 시계를 사용할 수 있습니다. 색연필을 사용해서 마음대로 쓰고 지울 수 있고요. 판자를 사용할 수도 있습니다. 우리반 학급 온도계를 사용할 수 있습니다. 로그인 기능이 필요합니다. 물론 배경을 바꿔서 화면을 바꿔서 사용할 수도 있습니다. 설정을 바꿔서도 사용할 수 있고요. 이렇게 다양한 기능을 제공하는 툴킷 꼭 사용해 보시면 좋을 것 같습니다.